Hello, welcome to Edways. I'm Dasari Charan Babu. I'm working in food production department from Chennai, Amritha. First of all, I want to tell about vegetables of cut. Okay, first of all, for vegetables cut, you want to have some vegetables like capsicum, it's like bell pepper, okay, carrot, okay, and it's like mushroom, okay, and it's like cabbage, okay, and onion. Okay, this one is like a peeled onion. Okay, first we want to clean wash the vegetables with the water with a nicely. Okay, and we want to see the vegetables are like it's spoiled or not. Why? Because the spoiled vegetables are also, if you cut the vegetables, if you cook the food will be spoiled. The food will be also spoiled. Okay, first we want to wash the vegetables. Okay. This one is like a bell pepper, it's capsicum in Indian, and it's like in foreign it's like it's bell pepper. We want to wash this one like we want to wash like back and front. Why? Because this some bacteria substance will be there in this part. You want to wash in this one. Okay, you want to wash this one till back to hand. Okay, and after that one you want to take the carrot and you want to clean the carrot like back surface only. Why? Because this one will be having like bacteria will be there. That's why we want to wash with the scrub in the bacteria with the carrot backside and front one also. Okay, and we want to wash the mushroom also. It's like you want to remove the black substance to this part. Why? Because this back substance will be having the bacterial substance while cooking the while we are cooking, this substance will be not added into the cooking. Okay, next we want to take the cabbage. See the cabbage here. You want to wash the like this one. Okay, and take the onion. We want to cut the onion, clean, wash the onion. Like this one. Okay, we have washed the vegetables. It's like bell pepper and a capsicum. It's like carrots and the cabbage and the onion and the mushrooms. Okay, we have washed this one. First of all, for the cutting vegetables, for the washing purpose, we want to have like chopping board. This is one like chopping board, and this one, see this one. This one is like. ఇది ఏంటంటే చాపింగ్ బోర్డ్. చాపింగ్ బోర్డ్ అనేది మనం కటింగ్ వెజిటబుల్స్కి మనం యూజ్ చేయగలుగుతాం. ఓకే, అండ్ దిస్ వన్ ఇస్ లైక్ క్లాత్. వై యూ కెప్ట్ దిస్ వన్ క్లాత్ మీన్స్ దిస్ వన్ ద క్లాత్ దిస్ వన్ యూస్ ఫర్ చాపింగ్ బోర్డ్ టు స్టెబుల్ ద కట్స్. ఓకే, వీ హావ్ కెప్ట్ ద చాపింగ్ బోర్డ్ అండ్ దిస్ ఇస్ అ నైఫ్. ఇట్స్ లైక్ ఎ షెఫ్ నైఫ్ అండ్ యూ వాంట్ టు హ్యాండల్ ఇట్స్ లైక్ దిస్ పార్ట్. ఓకే, అండ్ వీ హావ్ టేకెన్ ద వెజిటబుల్స్. First we will take the vegetables for the capsicum. It's like bell pepper. Idi bell pepper antaru. Deentlo different types of cuts untundi. That one we having like cubes, it's like strips, diamond shape, trenches, payasano. We have different types of cuts will be there. It's like 10 cups. Nenu ippudu meeku chupistanu like from bell pepper lo em em cuts untayo, like it's like carrot lo em untayo, like mushrooms lo em untayo, like it's like it's cabbage lo em untayo, onions lo em untayo. We'll see that one and we'll show that. Okay, first we want to take the bell pepper. It's like capsicum. Okay, this one is like bell pepper. Idi capsicum anta. We have different types of cuts. Cuts lo first cut nenu chupistanu. It's like first of all you want to clean the capsicum. Capsicum anedi clean cheyale. Like first you want to clean like this, and first and you want to remove these seeds. Ee seeds anedi remove cheyalamata. Like this one by hand also we can remove this one, and we can remove the from knife also, and we want to remove this one. Like ivanni ittulu anevi chaala diseyali endukante ee ittulu anevi we cannot able to use for food purpose. We want to remove like cleanness motham ee part motham clean anedi undalamata. We don't want to remove, we don't want to will be there like seeds anedi undoddu deentlo. Seeds anedi motham teeseyalamata. Okay, and let you see in this one we don't have seeds, like two or three are there. We remove this one also. Okay, and next we'll take the bell pepper.
First we want to cut like this, and we want to remove this substance, like a smaller substance. First manam cut anedi first manam cut em chestunnam ante it's like cubes anedi cut chestunnam mata. It's like I will show you the how you cut the cubes mata. Cubes anedi ela cut chestunnam nenu chupisthanu chudandi. See this one like this. Want to have center part in this one. It's like cubes. This one is cubes. This one we'll use for like curry purpose. Look, it's like dry item or like it's like gravy items. We can use in this one for the curry's purpose. Okay. This one is like cubes. And this one is like diamond shape. It's like diamond shape cut. It will be in English lo the name antar ante it's like Macedonia style antar mata dinlo. దీంట్లో ఇదేంటంటే ఈ స్టైల్లో తేడా ఉంటుందన్నమాట. ఇవి క్యూబ్స్ అన్నమాట, ఇవి డైమండ్ షేప్. ఓకే, ఇట్స్ డైమండ్ షేప్. ఇట్ షుడ్ బి హ్యావ్ లైక్ ఓన్లీ స్క్వేర్. క్యూబ్స్ విల్ బి హ్యావ్ లైక్ రాంబస్ స్టైల్, లైక్ దిస్ విల్ బి దేర్. ఓకే ఓకే, నెక్స్ట్ విల్ గో ఫార్ జూలియన్స్. జూలియన్స్ అంటే స్ట్రిప్స్ లెక్క మాట. యు నో లైక్ నూడిల్స్ అనేది మనం ఇంట్లో మనం యూజ్ చేసి మనం తింటామన్నమాట. ఆ నూడిల్స్ అనేది మనం వీ క్యాన్ ఏబుల్ టు హీట్ దట్ వన్. ఆ నూడిల్స్కి మనం వాడేవి ఆ కట్ ఉంటుంది కదా, ఇట్స్ లైక్ జూలియన్స్. దాని పేరే జూలియన్స్ అంటామన్నమాట. దట్ విల్ బీ ఇట్ విల్ బీ కట్ లైక్ దిస్ వన్. ఓకే, దిస్ వన్ ఇస్ జూలియన్స్. చూడండి, ఇది చాలా థిన్గా ఉంటుంది. ఇట్స్ లైక్ ఇట్ విల్ బీ హ్యావింగ్ లైక్ థిన్ సబ్స్టెన్స్. This one will be julienne. We'll use for salads and we'll use for the Chinese purpose, for the noodles or anything like hakka noodles gaani lepothe normal noodles gaani, we can use this one. Okay, this one is julienne. This one is like cubes, sorry, diamond shape cut, and this one is like cubes. And we'll go for next. Chudandi ikkada, it's like different shape. We can cut it like square, rhombus, dani payasa antam. ఇట్స్ లైక్ స్క్వేర్, రోంబస్, ఇట్స్ రెక్టాంగులర్. దీన్ని పయాసన అంటాం అన్నమాట. దీన్ని జూలియన్స్ అంటాము. దీని ఇట్స్ లైక్ డయామీటర్, ఇట్స్ లైక్ మెకిడోనో అని మనము, ఇట్స్ లైక్ ఇన్ తెలుగులో మనం క్యూబ్స్ అంటాం అన్నమాట. ఇట్స్ నాట్ క్యూబ్స్, ఇట్స్ డయామీటర్ అంటాం, డయామీటర్ షేప్ అని అంటాము. ఇంగ్లీష్లో వీల్ సేట్ దట్ మెకిడోనో. అండ్ దిస్ వన్ ఈజ్ లైక్ క్యూబ్స్. వీల్ సేట్ ద క్యూబ్స్. దిస్ వన్ దీన్ని క్యూబ్స్ అంటాం అన్నమాట దీన్ని. అండ్ దిస్ వన్ ఈజ్ లైక్ different types of shapes will be there. It's like payasana cut. Okay, next ee bell pepper lo we have like this ee cuts lo unnai mata. And we'll go for next carrot lo. We'll take the carrot. Should take the carrot. This one peel carrot, and we have washed this one. Idi peel aina carrot and we have washed this one. First of all you want to remove the back substance. Okay, deenlo kuda manam we can able to cut the julienne and cubes. Okay, see this one. This is like Bruno cut, Bruno nice. This one is like Bruno nice cut. Chudandi idi edantha chinna gondo. It's like they will use for like a fried rice purpose ki manam use cheyochu, like it's like for saral also, for anything purpose we can use for this one. This one is like Bruno nice cut. It's like small cubes. Ee small cube anenodu untundi chudandi, idi square pat lo untundi chudandi. It's like small cube. This one is like Bruno no cut. Next one, in this one only we want to cut julienne. Okay, this one we have seen, this one already we have cut it in ante bell pepper lo manam julienne anedi cut chesam anamata.
ఇది ఏంటంటే ఇది థిన్ జూలియన్స్, ఇట్స్ లైక్ థిన్ జూలియన్స్. దిస్ వన్ ఈజ్ లైక్ థిక్ జూలియన్స్, అంటే కొంచెం పొడుగ్గా ఉంటుంది, ఇట్స్ లావుగా ఉంటుంది. సీ దిస్ వన్, చూడండి అందరు, ఇట్స్ లైక్ లావుగా ఉంటుంది, ఇట్స్ లైక్ థిక్ జూలియన్స్. దిస్ వన్ ఇట్స్ లైక్ థిన్ జూలియన్స్. ఓకే, మీరు చూసారా, మేము ఇప్పుడు కట్స్ అనేది చూసారా, ఇక్కడ వీ హావ్ డన్ లైక్ థిన్ జూలియన్స్. ఇట్స్ లైక్ డయామీటర్ కట్, క్యూబ్స్ కట్, స్మాల్ బ్రునోన్ కట్ అండ్ పయాసన కట్. ఓకే, దిస్ వన్ ఈజ్ లైక్ థిక్ జూలియన్స్. ఓకే, నెక్స్ట్ విల్ గో ఫర్ బిగ్ డైమండ్ షేప్. లైక్ చూడండి ఇప్పుడు, see this one, this one is like diameter cut. This one will use for like anything, like it's like pulao rice or anything, like we'll add for in sauteing the vegetables. Intent roasted gani lepothe griller gani will use for this one, for salads ki purpose also. Okay, this one is like a macedona, deen kuda macedona antaru. It's like diameter, it's like square mata. Okay, next we'll go for onion purpose. ఈ ఆనియన్లో వీ హ్యావింగ్ లైక్ స్లైస్, క్యూబ్స్ అండ్ బ్రునో కట్. ఇట్స్ లైక్ చాపింగ్, మనం ఇంట్లో బాగా యూజ్ చేస్తామంట. చాపింగ్ అనేది, చాపింగ్ స్లైసింగ్ అనేది మనం ఇంట్లో బాగా యూజ్ చేస్తాం. వీ క్యాన్ ఏబుల్ టు హ్యాండిల్ దిస్ వన్ ఫర్ ద ఆనియన్స్. ఆనియన్స్ అనేవి ప్రతి గ్రేవీకి మనం వీ క్యాన్ యూజ్ ఇట్, ఆర్ ఎనీ సలాడ్, ఫర్ ఎనీ గ్రేవీ, ఫర్ ఎనీ ఇట్స్ లైక్ ఎనీథింగ్, లైక్ స్టార్టర్ కానీ లేకపోతే సూప్కి కానీ లేకపోతే వీ వాంట్ టు యూజ్ ద ఆనియన్. ఓకే, ఆనియన్ ఫస్ట్ వీ విల్ కట్ ద బ్రునోన్. ఇట్స్ లైక్ చాపింగ్ కట్ చేద్దాం ఫస్ట్. చాపింగ్ అనేది చాలా ఈజీ ఉంటుంది. ఓకే, ఫస్ట్ వీ వాంట్ టు కట్ దిస్ సైడ్ ఫోర్ టర్మ్స్ అండ్ నెక్స్ట్ ఓకే నెక్స్ట్ ఓకే వీ కాల్ వీ వాంట్ టు కట్ లైక్ దిస్ హాఫ్ పార్ట్. ఓకే, చూడండి ఇక్కడ, ఇట్స్ లైక్ బ్రునో కట్, ఇట్స్ లైక్ చాపింగ్. చాపింగ్ అనేది ఎంతగా ఉంది చూడండి, ఇట్స్ లైక్ చాపింగ్, ఇట్స్ లైక్ స్మాల్ క్యూబ్స్. దీనికి చాలా డిఫరెంట్ చూడండి. దీనికి ఇట్స్ లైక్ దిస్ వన్ ఈజ్ లైక్ బ్రునో కట్, దిస్ వన్ ఈజ్ లైక్ చాపింగ్ కట్. ఓకే, ఇట్స్ లైక్ వెరీ వెరీ స్మాల్, ఇట్స్ లైక్ టైనీ పార్ట్. ఓకే, మనం చాపింగ్ అనేది చేసేసాము, యు నో అబౌట్ దట్ నౌ. ఇప్పుడు చాపింగ్ ఓకే కీప్ అసైడ్. నెక్స్ట్ విల్ టేక్ అబౌట్ ద క్యూబ్స్. ఓకే, క్యూబ్స్కి మనం ఏంటంటే ఫస్ట్ యూ వాంట్ టు కట్ ఆఫ్ లైక్ దిస్ 1/2 అండ్ 1/4. ఇట్స్ అ పార్ట్, చూడండి ఇది క్యూబ్స్. దీస్ ఆర్ ద క్యూబ్స్ విల్ యూజ్ ఫర్ స్టార్టర్ పర్పస్, లైక్ ఇట్స్ లైక్ డ్రై ఐటమ్ విల్ యూజ్ ఫర్ దిస్ వన్. ఓకే, ఇట్స్ లైక్ బిగ్ క్యూబ్స్ అని అంటాం మాట దీంట్లో. ఓకే, బిగ్ క్యూబ్స్ అంటాము. మనం ఎన్నో కట్స్ చూసాం, లైక్ బెల్ పెప్పర్లో కానీ, ఆనియన్లో కానీ, ఇట్స్ లైక్ క్యారెట్లో కానీ. వీ హవ్ డన్ విత్ థిక్ జూలియన్స్, ఇట్స్ లైక్ థిన్ జూలియన్స్, ఇట్స్ లైక్ బిగ్ క్యూబ్స్ డయామీటర్, ఇట్స్ లైక్ స్మాల్ అంటే డయామీటర్, ఇట్స్ లైక్ స్మాల్ క్యూబ్స్ అండ్ పయాసన, ఇట్స్ లైక్ డిఫరెంట్ కట్స్ అండ్ క్యారెట్స్ ఆల్సో ఇట్స్ లైక్ స్మాల్ క్యూబ్స, ఇట్స్ లైక్ మెక్యూడోని అనమాట, మెక్యూడోని స్టైల్ అంటారన్నమాట అది. దీంట్లో ఇది ఏంటంటే దిస్ వన్ ఈజ్ లైక్ థిక్ జూలియన్స్ ఫర్ ద క్యారెట్. ఓకే, అండ్ దిస్ వన్ ఈజ్ లైక్ బ్రునో కట్ అండ్ చాపింగ్. నెక్స్ట్ విల్ సీ అబౌట్ స్లైసింగ్. స్లైసింగ్ అనేది వీ విల్ యూజ్ ఫర్ లైక్ there's a slicing. Chudandi, this one is slicing we'll use for curry's purpose, like any curry's ki gandhi lekapothe we can use in salads also. Okay, this is a cut we for the onion cut, it's like slicing.
This is a slicing part. On onions lo we have seen like chopping juice amo. It's like morning, it's like a cube juice amo. It's like slicing juice. We have different style that intent. Suppose you have seen like biryani. Biryani manaki intent, if you go on for the any restaurants, you want to have like some salads will be there. That salads you can make to your ante me intlo kuda meer prepare chesu aa cut anedi kuda you that you can use that one cut. Okay, that cut, first of all you want to remove back substance remove aipina tarvata, see that one, this grass ki ela ante you want to ee tip tone use cheyalamata. See this one, you want to use only this tip, not this one. Okay, this one is okay. See this one, this is a salad purpose, we'll use for this one. Okay, salad ki kuda use some like biryanis or anything like for roasting purpose also. Okay, see this one. Okay, this is like ante manam entante onion lo kuda cut chesam, we want to cut in also in carrot also, we have there the option in carrot also, carrot lo kuda manam cut chesukochu. That one you want to cut back side ankle cut chesi. సౌండ్ చూడండి, ఇది అనేది రౌండ్ కట్ అనేది చూడండి. దీంట్లో సైజ్ చూసారా, దీంట్లో ఇట్స్ లైక్ స్మాలర్ సైజ్. ఈ సైజ్ అనేది కట్ చేశాను నేను. వీ హ్యావ్ డిఫరెంట్ స్టైల్స్ అంటే ఇలా కూడా అంటే పైన కూడా కట్ చేసుకోవచ్చు. అండ్ వీ క్యాన్ థిక్ సర్ఫేస్, ఇది థిన్గా ఉంది ఇది చూడండి, ఇది ఇట్స్ లైక్ బిగర్ వన్ అంటే కొంచెం థిక్గా ఉంది. వీ క్యాన్ కట్ లైక్ దిస్ వన్. ఇవి ఏంటంటే ఈ కట్స్ అనేవి వీ క్యాన్ యూస్ ఫర్ లైక్ రోస్టింగ్ పర్పస్ అండ్ ఇట్స్ లైక్ ఫర్ ఎనీథింగ్ పర్పస్. వీ క్యాన్ ఈట్ డైరెక్ట్లీ టు ద రా ఆల్సో. For the morning breakfast ki manam we can add the salt and we can heat like directly also. Okay, this like round cut antar mata, it's like round cut, it's like trencher, round cut antar dini. Okay, and this one, see this one, dini kuda onion lo onion and carrot, it's like round cut. Okay, next we'll go for mushrooms purpose. ఈ రౌండ్ కట్లోనే వీ హ్యావ్ వన్ మోర్ స్టైల్ ఈస్ దేర్, ఇట్స్ లైక్ హాఫ్ మూన్ కట్. హాఫ్ మూన్ కట్ ఇట్స్ లైక్ దిస్ ఈస్ లైక్ హాఫ్ మూన్ కట్. ఇన్ దట్ రౌండ్ ఓన్లీ వీ క్యాన్ హ్యాండిల్ ఇట్, ఇట్స్ లైక్ హాఫ్ మూన్ కట్. వీ క్యాన్ డూ ద ప్రెజెంటేషన్ ఆల్సో. ఓకే, ఇన్ రెస్టారెంట్స్ కానీ మీకు ఇప్పుడు ఇంట్లో అని ఇఫ్ యూర్ డూయింగ్ వర్కింగ్ ఎనీవేర్ యూ క్యాన్ రౌండ్ కట్లో వీ క్యాన్ హాఫ్ ఆఫ్ ఇన్ దట్ వన్ వీ క్యాన్ డూ ద ప్రెజెంటేషన్ ఆల్సో. ఇన్ దట్ హాఫ్ కట్ ఆల్సో వీ క్యాన్ హ్యావ్ ఇట్స్ లైక్ 1/4 కట్, ఇట్స్ లైక్ 1/4 కట్. దిస్ కట్ అంటే ఈ కట్స్ అనేటివి, దిస్ కట్స్ విల్ బీ సేడ్ లైక్ ఇట్స్ లైక్ పయాసన కట్. ఇప్పుడు ఈ కట్లో ఎలా చేశారో, ఇట్స్ బెల్ పేపర్లో. వీ హ్యావ్ డిఫరెంట్ ఇన్ క్యారెట్ ఆల్సో, ఇట్స్ లైక్ పయాసన కట్ అంటారన్నమాట. ఇట్స్ డిఫరెంట్ స్టైల్స్ కట్, ఇట్స్ లైక్ డిఫరెంట్ షేప్ కట్స్ ఆఫ్ విల్ బీ దేర్. ఓకే, ఓకే. మనం ఇప్పుడు ఏంటంటే వీ హ్యావ్ కట్స్ అంటే ఎన్ని నేర్చుకున్నాం, వీ హ్యావ్ డన్ విత్ థిక్ జూలియన్స్, క్యూబ్స్, రౌండ్ స్లైజర్ విత్ ఆనియన్ అండ్ బెల్ పెప్పర్, ఇట్స్ లైక్ డయామీటర్ బెల్ పెప్పర్. ఓకే, అండ్ దిస్ వన్ ఇస్ లైక్ ఇట్స్ లైక్ క్యూబ్స్, ఇది డయామీటర్, ఇట్స్ లైక్ స్మాల్ క్యూబ్స్ అన్నమాట ఇది. ఓకే, వీ హ్యావ్ బిగ్ క్యూబ్స్ ఆల్సో ఇన్ ఆనియన్స్. దిస్ వన్ ఇస్ లైక్ దిస్ వన్ ఇస్ డయామీటర్, దిస్ వన్ ఇస్ క్యూబ్స్, దిస్ వన్ ఇస్ లైక్ this one is also cubes, this one is like payasana cut. Okay, this one is slicing. Okay, bruno nice cut. Okay, this one is chopping and this one is like bruno nice cut. Okay, next we'll go for cabbage anedi kuda untundi, it's like we'll go for cabbage. In cabbage lo we have this substance will be there, ante ee substance anedi untund anamata. It's like layering by layering. You want to take some layer, two layers. Deentlo kuda we having like thin julienne, more thin julienne untundi. Chudandi meer cut chestappudu we have more thin. This one we'll use for the This one is like julienne,
more thin julienne. This one we'll use for in salad purpose also. It's like noodles also. Okay, meer noodles ki kuda use cheyochu mata meeru. And we are having like a we are having like some cabbage lo we have the cut like this is a cut of it's rough cut under mat it's like it will be getting cubes it will be getting like different styles of shape we can use this one in starter like ippudu meer entante fast food lo meer tintunnaru it's a you know like in Chinese fast food like it's like manchurian or in like anything it's like soups we can use this one cabbage okay done with this one manam ippudu entante we have done okay we have different types of cuts will be there okay next ipudu carrot ayipindi capsicum ayipindi next we have done with lemon is a cut lemon lo kuda we have different styles of cut will be there ante lemons lo kuda different type untundi it's like wedges you know wedges anevi sear see this one is like wedges we'll say wedges dummata manam ippudu entante if you gone for the salad for the biryani aipina tarvata gaane after completing anything manam tine if you gone to the restaurants or anything manam salad em antam we'll give this one and this one manam deeni round slice antam mata this one we'll say like wedges antam mata dani okay see this shape it's like half moon shape we have different types of mushrooms will be there ante different type of mushroom untundi ee mushroom valla we have like some proteins will be there proteins ante ivi entandi ivi manam kuralo undukovachu it's like some if you ivi max to max ivi salads lo tinte it's like harm for health also entante we have proteins calciums and we have entante see this one stem untunda kani stem it is not nice we want to eat this one it's like upper part it's like white album white layer edaithe undo idi dinandi but you don't want to eat this one okay you want to remove this one you want to keep aside okay and you want to take the mushroom okay in this mushroom you want to cut four sides ఈ ఫోర్ సైడ్స్ అనే కట్ అయిన మష్రూమ్ వీ కెన్ యూస్ ఫర్ కర్రీ పర్పస్ అండ్ వీ కెన్ యూస్ ఫర్ ద రోస్టెడ్ ఆర్ గ్రిల్లింగ్ ఆల్సో ఓకే డన్ నెక్స్ట్ వీ వాంట్ టు టేక్ వన్ మోర్ మష్రూమ్ ఇట్స్ ఆల్రెడీ రిమోట్ దిస్ వన్ ఓకే ఇన్ దిస్ వన్ వీ కెన్ హ్యావ్ వీ కెన్ మనం దీంట్లో వీ కెన్ కట్ ఆల్సో స్లైస్ ఆల్సో see this one this is a slice of mushroom we can roast this mushroom entante see guys ee mushroom anedi if you added oil and salt and we can roast it we can heat it it is healthiest to the body idi health chala health ki chala manchi okay done and next now we have done with it's like bell pepper of julienne okay chopping okay cubes mushroom and its cubes onion wedges of lemon and slices of mushroom and slices of onion also it's like old round slices okay and diameter cut and it's like cube cut diameter cut and it's like payasana cut and this one is like cabbage of cubes okay this one is like small cubes we'll say it's like small cubes and this one is like bruno noise cut okay and this one is juniens this one is like onion slice and roundel also okay next this one is like payasana cut okay next this one is like cubes diameter cubes okay we have different styles of cuts in vegetables okay views now we have done with
కట్స్ ఆఫ్ వెజిటబుల్స్. కట్స్ ఆఫ్ వెజిటబుల్స్ అనేది మనం డిఫరెంట్ టైప్లో కట్ చేసాము, దాంట్లో ఏమేమి కట్స్ అనేవి మీకు తెలియాలి కదా. ఓకే, దట్ వన్ ఈజ్ లైక్ వీ హావ్ సీన్ దిస్ వన్, ఇట్స్ లైక్ జూలియన్స్, ఇట్స్ లైక్ ఓకే ఇట్స్ జూలియన్స్. ఈ జూలియన్స్ అనేవి వీ విల్ యూజ్ ఫర్ లైక్ కర్రీ పర్పస్కి మనం యూజ్ చేస్తాము, ఇట్స్ లైక్ గ్రేవీ పర్పస్కి మనం యూజ్ చేస్తాము, ఇట్స్ లైక్ ఎనీథింగ్ పర్పస్ లైక్ సలాడ్స్ ఆల్సో వీ కెన్ యూజ్ దిస్ వన్. అండ్ దీ సీ దిస్ వన్, ఇట్స్ లైక్ సేమ్ కట్ ఆఫ్ లైక్ జూలియన్స్ ఈజ్ దేర్ లైక్ క్యాబేజ్. దిస్ వన్ యూజ్ ఫర్ సలాడ్స్ పర్పస్ అండ్ యూ నో లైక్ ఇట్స్ లైక్ నూడిల్స్, మేము ఫాస్ట్ ఫుడ్లో తిన్న నూడిల్స్ ఉంటారు కదా, దాంట్లో కూడా విల్ యూజ్ దిస్ వన్ లైక్ క్యాబేజ్. అండ్ దిస్ వన్ ఇట్స్ లైక్ వెడ్జెస్. సీ దిస్ వన్, ఈ షేప్ కట్ చూసారా మీరు వెళ్ళి దీంట్లో, దీన్ని వెడ్జెస్ కట్ అంటారన్నమాట దీన్ని. ఓకే, దిస్ లైక్ దీంట్లో ఏంటంటే టొమాటోస్ కూడా వెడ్జెస్ కట్ చేయొచ్చు, లైక్ ఇట్స్ లైక్ ఇన్ లెమన్స్ ఆల్సో ఇట్స్ లైక్ వీ కెన్ కట్ వెడ్జెస్. ఓకే, దిస్ వన్ సీ దిస్ వన్, ఇట్స్ లైక్ చాపింగ్. చాపింగ్ అనేది వీ కెన్ యూజ్ ఇన్ ఫ్రైడ్ రైస్ ఆర్ ఎనీథింగ్ లైక్ కర్రీస్ ఆర్ ఎనీథింగ్ లైక్ దట్ వన్. ఓకే, దిస్ సలాడ్స్కి కూడా వీల్ యూజ్ ఫర్ దిస్ వన్. ఓకే, ఫర్ ద గార్నిషెస్ ఆల్సో. ఓకే, నెక్స్ట్ దిస్ వన్ ఈజ్ లైక్ జూలియన్స్, ఇట్స్ లైక్ థిన్ జూలియన్స్. మనం బెల్ పెప్పర్ అంటే క్యాప్సికమ్, క్యాప్సికమ్లో వీ హ్యావ్ డిఫరెంట్ టైప్స్ ఆఫ్ కట్. దాంట్లో ఫస్ట్ కట్ ఏంటంటే ఇది జూలియన్స్ అంట, ఇట్స్ లైక్ థిక్ జూలియన్స్ అంటారన్నమాట దీన్ని. ఓకే, దిస్ వన్ ఇట్స్ లైక్ క్యూబ్స్, ఇట్స్ నార్మల్ క్యూబ్స్, ఇట్స్ లైక్ క్యాబేజ్ క్యూబ్స్ అన్నమాట దీన్ని. ఓకే, విల్ యూజ్ ఫర్ ఇన్ సలాడ్స్ పర్పస్ అండ్ ఇట్స్ లైక్ స్టార్టర్ పర్పస్ లైక్ మంచూరియా కానీ లేకపోతే 65 కానీ వీ కెన్ యూజ్ ఫర్ దిస్ వన్. ఓకే, నెక్స్ట్ దిస్ వన్ విల్ యూజ్ ఫర్ థిక్ జూలియన్స్ అంటారు. వీ హ్యావ్ సీన్ థిన్ జూలియన్స్, వీ హ్యావ్ సీన్ థిక్ జూలియన్స్. థిన్ జూలియన్స్ అనేవి వీ కెన్ కట్ ఇన్ క్యాప్సికమ్, థిక్ జూలియన్స్ అనేది వీ కెన్ కట్ ఇన్ చిన్న క్యారెట్ ఆల్సో. సీ దిస్ వన్ ఎలా ఉందో, ఏ షేప్లో ఉందో చూడండి. ఓకే, అండ్ దిస్ వన్ ఈజ్ లైక్ ఆనియన్, ఆనియన్ క్యూబ్స్ వీ కెన్ యూజ్ ఇన్ లైక్ సేమ్ స్టార్టర్స్కి మనం వీ కెన్ యూజ్ టు. చూసారా, వీ హ్యావ్ డన్ విత్ ఆల్ దిస్ టైప్ ఆఫ్ కట్స్. అండ్ సీ దిస్ వన్, దిస్ వన్ ఈజ్ లైక్ రౌండ్ కట్, ఆనియన్ రౌండ్ కట్ అంటమాట దీని. ఇట్స్ లైక్ వీల్ యూజ్ ఫర్ సలాడ్ పర్పస్, వీ కెన్ హ్యాడ్ ద సాల్ట్ అండ్ వీ కెన్ హీట్ ఇట్. ఓకే, దిస్ వన్ ఆల్సో ఇట్స్ లైక్ రౌండ్ కట్, వీ కెన్ హ్యాడ్ ద సాల్ట్ అండ్ వీ కెన్ హీట్ ఇట్ అండ్ వీ కెన్ రోస్ట్ ఇట్ ఆల్సో. రోస్ట్ చేయవచ్చు, గ్రిల్ చేయవచ్చు, చాలా చేయవచ్చు అన్నమాట. రోస్ట్ చేసుకుని తింటే ఇంకా వీ హ్యావ్ ఫేవరబుల్ టేస్ట్ అన్నమాట, టేస్ట్ అనేది బాగా ఉంటుంది అన్నమాట. ఇట్స్ లైక్ హెల్తీ ఫర్ ఫుడ్ ఆల్సో. ఓకే, దిస్ వన్ క్యూబ్స్, సీ ది స్టైల్ క్యూబ్స్, డైమండ్ షేప్ చూడండి ఇలా. ఓకే, చూడండి ఇట్స్ లైక్ ఇది క్యూబ్స్ అంటాము, దీన్ని వచ్చేసి ఇట్స్ లైక్ డైమండ్ షేప్, ఇట్స్ లైక్ స్క్వేర్ షేప్ అన్నమాట. ఇట్స్ దీని మెకడోనీ, ఇంగ్లీష్లో దీని ఏమో వచ్చేసి మెకడోనీ అంటాము, దీన్ని వచ్చేసి ఇట్స్ లైక్ లొజాంగే అంటామన్నమాట. దిస్ వన్ ఇన్ ఇంగ్లీష్ ఇట్స్ లైక్ క్యూబ్స్ పేరు లొజాంగే, దిస్ వన్ ఇస్ లైక్ మెకిడోని. ఓకే, వీ హ్యావ్ డిఫరెంట్ టైప్స్ ఆఫ్ కట్స్. ఇంకోటి ఏంటంటే మష్రూమ్లో చూసారా, వీ హ్యావ్ డిఫరెంట్ టైప్ ఆఫ్ మష్రూమ్స్. దిస్ వన్ టూ టైప్స్ ఆఫ్ కట్స్ విల్ బి దేర్ ఇన్ మష్రూమ్. ఇట్స్ లైక్ 3/4 ఆఫ్ కట్, దీన్ని 3/4 ఆఫ్ కట్ అంటారన్నమాట. వీ కెన్ యూజ్డ్ ఇన్ రోస్టింగ్ పర్పస్. అండ్ దిస్ వన్ స్లైజెస్ వీ కెన్ యూజ్ ఇన్ సలాడ్ పర్పస్ ఆల్సో. ఓకే, డన్. నౌ వీ హ్యావ్ డన్ విత్ కట్స్ ఆఫ్ వెజిటేబుల్స్. నౌ విల్ గో ఫర్ ఇట్స్ లైక్ ఫర్ కుకింగ్ పర్పస్. అంటే మనం ఈరోజు ఏదైనా రెసిపీ మనము వీ కెన్ డూ ఇట్ అన్నమాట. ఏంటంటే లాస్ట్ మనం ఏంటంటే కట్స్ ఆఫ్ వెజిటేబుల్స్ వీ హ్యావ్ డన్ అన్నమాట, అంటే కట్స్ ఆఫ్ వెజిటేబుల్స్ వీ హ్యావ్ మేక్డ్ అన్నమాట. నౌ విల్ గో ఫర్ ద కుకింగ్, అంటే కుకింగ్ అనేది మనం వీఎల్ ఏదైనా ఒక రెసిపీ అనేది మనం చేద్దాం అన్నమాట. అంటే ఏదైనా కుక్ చేయాలి కదా, ఇట్స్ లైక్ కుక్, వీ విల్ మేక్ వన్ కుక్. ఇట్స్ లైక్ క్రిస్పీ వెజిటేబుల్స్ అన్నమాట. మనం చేసేది ఏంటంటే క్రిస్పీ వెజిటేబుల్స్, అంటే వెజిటేబుల్స్లో వీ విల్ మేక్ ఏ బ్యాటర్, ఆ బ్యాటర్లో మనం డిప్ చేసి వీ విల్ ఫ్రై అన్నమాట. నౌ వీల్ స్టార్ట్ విత్ ఇంగ్రీడియంట్స్. లైక్ దీంట్లో ఏంటంటే మైదా అండ్ ఇట్స్ లైక్ వైట్ ఫ్లవర్, కార్న్ ఫ్లవర్, ఇట్స్ లైక్ మొక్కజొన్న పౌడర్. ఇట్స్ దిస్, ఈ రెండు అనేవి రెండు మిక్సింగ్ అయి ఉన్నాయన్నమాట. ఓకే, నెక్స్ట్ దిస్ వన్ ఈజ్ లైక్ ఆయిల్. ఓకే, నెక్స్ట్ దిస్ వన్ ఈజ్ లైక్ బెల్ పెప్పర్, బెల్ పెప్పర్ పౌడర్ అంటే మిరియాల పౌడర్. దీని మిరియాల పౌడర్ ఇది క్రష్ చేశాను నేను. ఇట్స్ లైక్ సీ దిస్ వన్, ఐ క్రష్ డెస్ దిస్ వన్, క్రష్ చేశాను అనమాట నేను. అండ్ నెక్స్ట్ దిస్ వన్ ఈజ్ లైక్ సాల్ట్. ఓకే, దాంట్లో అంటే ఫ్రై చేయనికి, అంటే దిస్ వన్ ఈజ్ లైక్ క్రిస్పీ వెజిటేబుల్స్. క్రిస్పీ వెజిటేబుల్స్కి మనం ఏమేమి వెజిటేబుల్స్ తీసుకుంటున్నాం అంటే ఇట్స్ లైక్ బెల్ పెప్పర్, ఇట్స్ క్యాప్సికమ్ తీసుకుంటున్నాము, జూలియన్స్,
ఇంకోటి ఏంటంటే ఇట్స్ క్యూబ్స్ మష్రూమ్స్ అనేవి స్లైస్ చేశాను నేను చూడండి అండ్ ఆనియన్ క్యారెట్ అనేది రౌండల్ చేశాను అండ్ జూలియన్స్ ఇట్స్ క్యారెట్ జూలియన్ చేశాను అండ్ క్యాప్సికమ్ ఆల్సో ఇట్స్ క్యూబ్స్ ఓకే ఇవన్నీ వెజిటేబుల్స్ అనేవి తీసుకున్నాను దీంట్లో వీల్ ఫ్రై అన్నమాట ఓకే ఫస్ట్ గైస్ ఇప్పుడు ఇంగ్రీడియంట్స్ అనేవి తెలుసు కదా మీకు ఫస్ట్ మనం ఏంటంటే ఫస్ట్ బ్యాటర్ ప్రిపేర్ చేయాలి మనం ఓకే టు టేక్ ద వాటర్ ఆల్సో ఫర్ మేకింగ్ అ బ్యాటర్ పర్పస్ ఓకే ఇంగ్రీడియంట్స్లో వాటర్ కూడా ఉంటుంది ఓకే ఓకే వ్యూస్ దిస్ వన్ ఈజ్ లైక్ మైదా పిండి అండ్ కార్న్ ఫ్లవర్ మనం వాడే క్రిస్పీ వెజిటబుల్లో ఫస్ట్ వీ విల్ స్టేక్ మైదా పిండి కార్న్ ఫ్లవర్ దీని మిక్సింగ్లో ఉంది నెక్స్ట్ దిస్ వన్ ఈజ్ లైక్ సాల్ట్ ఓకే నెక్స్ట్ దిస్ వన్ ఈజ్ లైక్ బెల్ పెప్పర్ క్రష్డ్ బెల్ పెప్పర్ అంటారన్నమాట దీన్ని ఓకే ఇది బెల్ పెప్పర్ అనేది క్రష్ చేసి మనం చేసామన్నమాట పౌడర్ లెక్క అది ముందే నేను చేసి పెట్టాను నేను ఓకే నెక్స్ట్ దీంట్లో వీ వాంట్ టు హ్యాడ్ క్రిస్పీ వెజిటబుల్లో వీ వాంట్ టు హ్యాడ్ వెజిటబుల్స్ మనం క్రిస్పీ చేయడానికి కొన్ని వెజిటబుల్స్ మనం యూజ్ చేస్తాం కదా దాంట్లో ఏంటంటే మష్రూమ్స్ బెల్ పెప్పర్ ఓకే అండ్ ఆనియన్ అండ్ క్యారెట్ అండ్ క్యాప్సికమ్ ఈ ఇంగ్రీడియంట్స్ అనేవి వీ విల్ యూస్ ఫర్ క్రిస్పీ వెజిటబుల్స్ ఓకే అండ్ వీల్ యూజ్ ద వాటర్ ఆల్సో ఫర్ బ్యాటర్ పర్పస్ ఓకే అండ్ ఆయిల్ ఫర్ ఫ్రైయింగ్ పర్పస్ ఓకే వ్యూస్ నౌ యూ నో అబౌట్ ద ఇంగ్రీడియంట్స్ ఆఫ్ క్రిస్పీ వెజిటబుల్స్ నౌ మేకింగ్ ద ప్రాసెస్ అంటే ప్రాసెస్ అనేది ఎలా కంటిన్యూ చేయాలో వీ విల్ డూ అన్నమాట ఫస్ట్ వీల్ టేక్ ద లైక్ ఇట్స్ లైక్ మైదా పిండి అండ్ కార్న్ ఫ్లవర్ ఇట్స్ మిక్సింగ్ వట్ వన్ వీ విల్ కీప్ ఎట్ దట్ వన్ అండ్ యూ వాంట్ టు టేక్ లైక్ సాల్ట్ ఇట్స్ లైక్ పించ్ ఆఫ్ సాల్ట్ అంటే కొంచెం అనేది సాల్ట్ తీసుకోవాలి యూ వాంట్ టు హ్యాడ్ లైక్ దిస్ వన్ ఆర్ టూ అంటే మీ టేస్ట్ బట్టి మాట మీరు తినే సాల్ట్ బట్టి వీ క్యాన్ యూస్ మాట ఓకే నెక్స్ట్ టేక్ బెల్ పెప్పర్ మీరు చెప్పాను కదా క్రష్ బెల్ పెప్పర్ తీసుకోవాలి ఇట్స్ లైక్ క్రష్ బెల్ పెప్పర్ యూ నాట్ టు టేక్ లైక్ పౌడర్ తీసుకోవద్దు అన్నమాట క్రష్ బెల్ పెప్పరే తీసుకుంటే యూ విల్ గెట్ అ టేస్ట్ అన్నమాట ఫర్ ద క్రిస్పీ వెజిటబుల్కి మనకు ఏంటంటే దాని టేస్ట్ అనేది ఎలాగో ఉంటుంది ఇట్స్ లైక్ క్రిస్ప్ ఇట్స్ లైక్ బెల్ పెప్పర్ క్రష్డ్ బెల్ పెప్పర్ ఇట్స్ లైక్ టూ పించ్ అంటే టూ పించ్ అన్నా త్రీ పించ్ అన్నా ఇఫ్ యూ వాంట్ మోర్ స్పైసీ యూ క్యాన్ హ్యాడ్ వన్ మోర్ పించ్ ఓకే పెప్పర్ ఇంకా సాల్ట్ మిక్స్ చేయాలి విత్ మైదా అండ్ కార్న్ ఫ్లవర్ ఓకే మిక్స్ అయిపోయిన తర్వాత ఫస్ట్ యూ వాంట్ టు హ్యాడ్ వాటర్ కొన్ని వాటర్ అంటే ఇట్స్ లైక్ టూ ఆర్ త్రీ డెప్స్ ఓకే అగైన్ యూ వాంట్ టు మిక్స్ ఇట్ అగైన్ యూ వాంట్ టు హ్యాడ్ సమ్ వాటర్ కొన్ని వాటర్ అనేది పోసుకోండి వై బికాస్ బ్యాటర్ అనేది ఎలా ఉండాలి అంటే ఇట్స్ లైక్ థిక్ సబ్స్టెన్స్ ఎందుకంటే ఇట్స్ ఇది మనము డిప్ చేసి వేయాలి కాబట్టి ఇట్ షుడ్ బి హ్యావ్ లైక్ థిక్ సబ్స్టెన్స్లో ఉండాలన్నమాట చూడండి ఇక్కడ సీ దిస్ వన్ ఇట్స్ లైక్ థిక్కీ సబ్స్టెన్స్ చూడండి బ్యాటర్ ఎలా ఉందో ఇట్స్ కన్సిస్టెన్స్ ఇట్స్ షుడ్ బి లైక్ దిస్ వన్ కొంచెం ఇంకో కొన్ని వాటర్ పోస్తే ఇట్ షుడ్ బి ఓకే ఓకే వ్యూస్ వీఆర్ డన్ విత్ లైక్ బ్యాటర్ అనేది స్విచ్ చేసాము ఇట్స్ లైక్ కార్న్ ఫ్లవర్ అండ్ మైదా పిండి ఇంకోటి ఏంటంటే కార్న్ ఫ్లవర్ అండ్ బెల్ పెప్పర్ పౌడర్ అండ్ సాల్ట్ వీ యాడెడ్ ఇట్ అండ్ వీఆర్ మేకింగ్ ఎ బ్యాటర్ ఆ బ్యాటర్ అనే సబ్స్టెన్స్ ఇలా ఉండాలి ఇట్స్ డన్ లైక్ దిస్ వన్ ఓకే చూసారా బ్యాటర్ అనేది ఎలా ఉందో ద బ్యాటర్ షుడ్ బి హ్యావ్ లైక్ థిక్కీ సబ్స్టెన్స్ టు డిప్ ద వెజిటబుల్స్ ఓకే నౌ విల్ టేక్ ద వెజిటబుల్స్ విల్ కీప్ అసైడ్ అండ్ ఫస్ట్ ఆఫ్ ఆల్ ఫర్ ఫ్రైయింగ్ పర్పస్ ఫర్ ద క్రిస్పీ పర్పస్ వీ వాంట్ టు టేక్ ద ఆయిల్ ఫ్లేమ్ ఆన్ చేసాము ఇట్స్ లైక్ లైట్ ఫ్లేమ్ హెవీ ఫ్లేమ్ కూడా కాదు లైట్ ఫ్లేమ్ అనేది ఆన్ చేశాను నేను ఓకే కడాయి పెట్టాను దాంట్లో ఆయిల్ కూడా వేసాను అన్నమాట సీ దట్ వన్ ఆయిల్ ఈజ్ దేర్ ఇన్ దట్ వన్ ఓకే దాంట్లో నేను స్లో ఫ్లేమ్ పెట్టాను నేను ఓకే అండ్ మనం ఏంటంటే ఈ ఆయిల్ పెట్టినప్పుడు ఇట్స్ లైక్ డీప్ ఫ్రై ఎప్పుడైనా సరే మీకు డీప్ ఫ్రైస్లో ఏమైనా సరే ఫస్ట్ యూ డోంట్ వాంట్ టు కీప్ హై ఫ్లేమ్ అనేది పెడితే ఏమైపోతుందంటే ఆయిల్ అనేది ఇట్ విల్ బి గెట్ ఫైర్డ్ అంటే ఏంటంటే ఓవర్ హీట్ అయిపోయి ఆయిల్ అనేది కలర్ చేంజ్ అయిపోతుంది కాబట్టి ఏంటంటే ఫస్ట్ యూ వాంట్ టు కీప్ లైక్ స్లో ఫ్లేమ్లో పెట్టేయాలి స్టార్టింగ్ స్లో ఫ్లేమ్లో స్టార్ట్ చేసేసి యూ వాంట్ టు కీప్ ఫర్ 5 to 10 మినిట్స్ ఫ్లేమ్ కొంచెం
it's like after getting a smoking part another. Okay, 2 minutes wait cheyandi, you will get a smoking part. Chudandi oil anedi marugutundi. Okay, now we have taken some vegetables like carrot, capsicum, and it's like cabbage and onion and mushroom. We have taken vegetables for crispy vegetables. It's like crispy ante entidi, it should be like crispy. Tintunte if you want to get like crunchiness, okay, crunchiness undal mata deniki, okay, right. Okay viewers, now oil anedi chala heat ekkuvipindi, take the ladder. ఓకే ఫస్ట్ ఆయిల్ అనేది చాలా, ఇఫ్ యూ వాంట్ టు అంటే మనం టెస్టింగ్కి మీకు తెలుసుకోవాలి అనుకుంటే యాడ్ సమ్ ఇయర్ సీ ద ఆయిల్ ఈజ్ లైక్ టోటలీ మరుగుతుంది అన్నమాట. ఇట్స్ లైక్ సో హోట్. ఇప్పుడు ఏంటంటే ఇలా హీట్నెస్ అయిపోయిన తర్వాత ద ఆయిల్ షుడ్ బీ హ్యావ్ లైక్ సమ్ ఆయిల్ అనేది, ఆయిల్ అనేది కొంచెం ఏంటంటే స్లో ఫ్లేమ్లో పెట్టి, నౌ వీ వాంట్ టు స్టార్ట్ ద కుకింగ్, నౌ వీ వాంట్ టు స్టార్ట్ ద ఫ్రైయింగ్ పర్పస్. ఓకే నౌ యు టేక్ ద క్యారెట్, డిప్ ఇన్ దిస్ ఫ్రై. నౌ యుల్ టేక్ ద ఆనియన్, డిప్ ఇన్ దిస్ ఫ్రై ఇట్. ఓకే క్యాప్సికమ్, డిప్ ఇన్ ఇట్. ఓకే యూ వాంట్ టు టేక్ డిఫరెంట్ టైప్స్ ఆఫ్ వెజిటేబుల్స్ అనే డిఫరెంట్ టైప్ తీసుకోవాలి. ఓకే అండ్ మష్రూమ్స్ ఆల్సో. ఓకే చూడండి ఎలా డిప్ అవుతుంది. చూడండి ఇట్స్ లైక్ ఆ లోపల ఫ్రై అనే దానికి చూడండి, ఇట్స్ లైక్ గెటింగ్ అ వార్మేషన్. నో ప్రాబ్లం. ఓకే సార్, సీ డిప్ లైక్ దిస్. దాంట్లో డిప్ అనేది చేయాలి టోటలీ, ఇట్స్ టోటలీ డిప్, ఇట్స్ డీప్లీ బ్యాటర్ అండ్ యూ వాంట్ టు ఫ్రై ఇట్. ఓకే నౌ ఏంటంటే స్లో ఫ్లేమ్లో పెట్టేసేసి ఇన్ సో ఫ్లేమ్ యూ వాంట్ టు ట్విస్ట్ ఇస్ బ్యాక్ అండ్ ఫ్రంట్ చేయాలన్నమాట. ఎందుకంటే వై బికాస్ దిస్ ఫ్రై ఐటమ్ టోటల్లీ ఫ్రై అనేది కాదన్నమాట, అలా బ్యాక్ అండ్ ఫ్రంట్ చేస్తే ఇట్ షుడ్ బీ ఫ్రైడ్ అన్నమాట. చూడండి సబ్స్టెన్స్ అనేది, ద ఫుడ్ పార్టికల్స్ ఆర్ లైక్ frying now. Entante it should be like crispy laga kavalante fry item anedi inka chala fry cheyalanamata, like a color, you want to get the color. You will get like light brown color, you want to get light brown color till it will get fried. Now we want to strain the vegetables, like in strainer lone vegetable strain cheyalamata. Okay, we want to take on a tissue paper or anything. Why? Because this strain oil ane strain cheyaniki oil anedi it should be direct taste em ayipothundi ante straining anedi sink ayipothundi anamata. Kabatti so tissue paper isthe it will be sinked and the oil also
it's get and fatty, it will be not fatty also. Okay, now I'm straining the vegetables. చూడండి కలర్ అనేది ఎలా వచ్చిందో చూడండి, ఇట్స్ లైక్ లైట్ బ్రౌన్ కలర్, ఇట్స్ లైక్ క్రిస్పీనెస్. ఓకే, ఇట్స్ లైక్ ఎలా ఉంది చూడండి కలర్, ఇట్స్ లైక్ ఫైన్ లైట్ బ్రౌన్ కలర్. ఓకే, నౌ వీ ఆర్ డన్ దిస్ వన్. ఇఫ్ యూ వాంట్ మోర్ స్పైసీ, అంటే మోర్ స్పైసీ కావాలి అనుకుంటే, యూ వాంట్ టు టేక్ లన్, ఇట్స్ లైక్ పెప్పర్ పౌడర్ అండ్ యూ ఆర్ మిక్స్ ఇట్ దిస్ వన్ అండ్ యూ కెన్ టేక్ ద సాల్ట్. You can this one, and you want to mix it with mixane kavalam mottam anta. Okay, next take a bowl for the presentation purpose. Manam ipu presentation almost all done now with a batter of crispy vegetables. Okay, now see this vegetables. First entante carrot, bell pepper manam add chesukoni, evaithe juliennes unnayo we want to take like this. Why? Because entante julienne's part anedi you want to add like this. Okay, next for the garnish purpose chudandi coriander for the garnish and the capsicum also. Okay, and this one is ringles, idi kuda use cheskochu. You know about the onion ringles. Okay, done. Okay, these are like a crispy vegetables. Meer intlo kuda use chesukochu. It's like you can cook mata for a, idi chala easy process mata. You can for morning purpose ki you can heat like breakfast also, or like anything like madhyanam kuda meeku for snacks purpose ki by lunch you can make it this one. Okay, this is a easy process and the ingredients kuda chala important anamata. It's like corn flour, maida pav, maida and vegetables and salt and pepper. If you want to have some spices meer add cheskoni you can dip it mata. Okay viewers, we are done with crispy vegetables. Okay, manam already cooking lo we have done with crispy vegetables, like cutting part lo we'll do some ante cuts of vegetables and okat cooking anedi meeku telusu ippudu, it's like crispy vegetables. Okay, okay, thank you for this watching video. If you want subscribe the video and kinda oka gantu undi adu oka click cheyandi mata. If you have any further information kavali anukunte you can go for the comments, comments anu untundi, you can write it mata.